తరచూ జలుబు చేయడం, ఆపై దగ్గుతో బాధపడడం మనందరికీ అనుభవమే. సీజన్ మారినప్పుడు, వాతావరణంలో మార్పులు చోటు చేసుకున్నప్పుడు, ఆ మార్పులకు మన శరీరం సర్దుబాటు చేసుకునే వరకు జలుబు, దగ్గు వంటి చిన్నా చితకా సమస్యలు వేధిస్తూ ఉంటాయి. దీర్ఘకాలిక జబ్బులతో బాధపడే వారికి జలుబు, దగ్గు బాధలే పెద్ద సమస్యలుగా మారుతూ ఉంటాయి. జలుబు, దగ్గుతో బాధపడుతున్నప్పుడు ఆ బాధల నుంచి ఉపశమనం కోసం నిత్యం కొన్ని ప్రత్యేకమైన యోగాసనాల్ని సాధన చేస్తే మంచి ఫలితం ఉంటుందని చెప్తారు నిపుణులు. జలుబు, దగ్గు బాధలను తగ్గించే యోగాసనాలు, వాటి సాధనలో మెలకువల గురించి ఇప్పుడు తెలుసుకుందాం. అందరికీ నమస్కారం. జలుబు, దగ్గు ఇటువంటి సమస్యలకి యోగా ఆర్ట్ ఆఫ్ లైఫ్ చికిత్స ద్వారా ఏ విధంగా నివారించుకోవచ్చు అన్నదాని విషయంగా మనం తెలుసుకోబోతున్నాం. ఇటువంటి సమస్యలకి కొన్ని ప్రత్యేకమైనటువంటి ఆసనాలు వేసి కొన్ని ప్రత్యేకమైనటువంటి ప్రాణాయామాలు చేసినట్లయితే కనుక మరి ఈ సమస్యని మనం చాలా సులభంగా అధిగమించవచ్చు. అందులో భాగంగా సుప్త మేరుదండాసనం మరియు సూర్యముద్ర ఏ విధంగా చేయాలో చేసి చూద్దాం. జలుబు, దగ్గు సమస్యలకి సుప్త మేరుదండాసనం, సూర్యముద్ర చాలా బాగా ఉపయోగపడతాయి. వాటిని ఏ విధంగా చేయాలో చేసి చూద్దాం. ముందుగా దండాసన భంగిమకి రావాలి. ప్రశాంతాసనానికి రావాలి. సుప్త అంటే ఈ విధంగా సుపైన్ పోస్చర్లో చేసేటటువంటి ఆసనం. ఈ విధంగా ప్రశాంతాసనంలో ఉన్న తర్వాత రెండు చేతుల్ని భుజాలకి స్ట్రైట్గా సైడ్ వైజ్ ఉంచుకోవాలి. ఈ స్థితిలో ఎడమ కాల్ని పూర్తిగా రేజ్ చేసి కుడివైపుకి కాల్ని పూర్తిగా టర్న్ చేసి ఉంచిన తర్వాత హెడ్ని లెఫ్ట్ సైడ్ టర్న్ చేసి ఉంచాలి. ఈ ఆసన స్థితిలో 10 నుంచి 20 నుంచి 30 సెకండ్ల దాకా ఆసన స్థితిలో ఉండాలి. ప్రారంభంలో 10 సార్లు 10 సెకండ్లు, తర్వాత 20 సెకండ్లు, తర్వాత పెంచుకుంటూ 30 సెకండ్ల దాకా కూడా చేయవచ్చు. తర్వాత ఎడమ కాల్ని యథాస్థానానికి స్ట్రైట్గా తీసుకొని వచ్చి కుడికాలు జతలో ఉంచాలి. ఇప్పుడు అదేవిధంగా కుడికాలతోనే కూడా చేస్తాం. కుడికాల్ని పూర్తిగా 90 డిగ్రీస్ రైజ్ చేసి కుడికాల్ని లెఫ్ట్ సైడ్ టర్న్ చేసి హెడ్ని రైట్ సైడ్ టర్న్ చేసి ఉంచాలి. సుప్త మేరుదండాసనం. ఇప్పుడు కుడికాల్ని కూడా యథాస్థానానికి తీసుకొని రావాలి. ఇప్పుడు ప్రశాంతాసనంలో కొద్ది సమయం విశ్రాంతి స్థితిలో ఉండాలి. ఇప్పుడు ప్రశాంతాసనం నుంచి బయటికి రావాలి. లెఫ్ట్ సైడ్ తిరిగి రైట్ హ్యాండ్ సపోర్ట్ తీసుకొని సుఖాసనంలో కూర్చోవాలి. సూర్యముద్ర. ఈ ముద్రని పద్మాసన భంగిమలో కానీ, అర్ధపద్మాసనంలో కానీ, వజ్రాసనంలో కానీ, వీలు లేకుండా కుర్చీలో కూడా చేయవచ్చు. అరిచేతుల ఆకాశం వైపు చూస్తున్న విధంగా మోకాళ్ళ పైన ఉంచుకోవాలి. ఈ స్థితిలో 5 వేళ్ళు స్ట్రైట్గా ఉంటాయి. ఉంగరపు వేలుని పూర్తిగా అరిచేతిలో తాకించి ఉంచాలి. బొటన వ్రేలుతో ఉంగరపు వేలు యొక్క వెనక భాగాన్ని అణిచిపెట్టి ఉంచాలి. దీన్నే సూర్యముద్ర. చూపుడు వ్రేలు
మధ్య వ్రేలు, చిటికెన వ్రేలు స్ట్రైట్గా ఉంటాయి. ఈ స్థితిలో పూరక, కుంభక, రేచక, శూన్యక నియమాలు, నిష్పత్తిని పాటిస్తూ ప్రాణాయామం చేయాలి. శ్వాసను విడిచిపెట్టిన తర్వాత ఆపాలి. కళ్ళు తెరిచి ముద్రను రిలీజ్ చేయాలి. చూసారు కదండి, ఈ జలుబు దగ్గు సమస్యలకి యోగ చికిత్స ఏ విధంగా చేసుకోవాలో. మరి మీరందరూ కూడా దీన్ని ఆచరించి అందరూ ఆరోగ్యంగా ఉండాలని కోరుకుంటున్నాం. చిన్న చిట్కా మీకోసం. సోరియాసిస్తో బాధపడే వాళ్ళు ఈ చలికాలంలో ముందుగా ఉన్ని బట్టలు వేసుకుని వాటిపైన స్వెటర్లు ధరించడం మంచిది. ఇలా చేయడం వల్ల చలికాలంలో సోరియాసిస్ తీవ్రం కాకుండా ఉంటుంది.